จังหวัดนครพนมครับ จังหวัดนครพนมได้มีการเปิดกิจกรรมเดินวิ่งนครพนม 21 ครั้งที่ 4 ครับ ส่งเสริมสุขภาพ กระตุ้นการท่องเที่ยวในพื้นที่จังหวัดนครพนมครับ ว่าที่พันตรีอดิศักดิ์ น้อยสุวรรณ ผู้ว่าราชการจังหวัดนครพนม เป็นประธานเปิดกิจกรรมเดินวิ่งนครพนม 21 ครั้งที่ 4 ประจำปี 2569 โดยมีนางสาวนงนุช ศรีท่าน้อย ท่องเที่ยวและกีฬาจังหวัดนครพนม นายสุรพล นิรนามการ ประธานฝ่ายจัดการแข่งขันนักวิ่ง จากทั้งในและก็นอกพื้นที่จังหวัดนครพนม เข้าร่วมกิจกรรม ณ บริเวณหน้าอาสนวิหารนักบุญอันนา หนองแสง อำเภอเมืองนครพนม จังหวัดนครพนม การแข่งขันเดินวิ่งนครพนม 21 เทื่อที่ 4 ในเทื่อนี้นะครับ ประจำปี 2569 จัดขึ้นเพื่อส่งเสริมให้เยาวชนและก็ประชาชน ได้ตระหนักถึงความสำคัญของการออกกำลังกายเพื่อสุขภาพที่ดี ควบคู่กับการส่งเสริมการท่องเที่ยว และกระตุ้นเศรษฐกิจการท่องเที่ยวในพื้นที่จังหวัดนครพนม สำหรับการแข่งขันในปีนี้ครับ แบ่งออกเป็น 3 ประเภท ได้แก่ ฟันรัน ระยะทาง 5 กิโลเมตร มินิมาราธอน ระยะทาง 10 กิโลเมตร และฮาล์ฟมาราธอน ระยะทาง 21 กิโลเมตร โดยมีการดำเนินการเตรียมความพร้อมในทุกด้าน บ่ว่าสิเป็นเส้นทางการแข่งขัน ให้เป็นไปตามมาตรฐาน มาตรการรักษาความปลอดภัย การจัดเตรียมสถานที่ อาหาร และก็เครื่องดื่ม รวมถึงการอำนวยความสะดวกแก่ผู้เข้าร่วมการแข่งขัน เพื่อให้กิจกรรมเป็นไปด้วยความเรียบร้อย และก็สร้างความประทับใจแก่ผู้เข้ามาร่วมงานในเทื่อนี้ครับ